วัสดีจ้า อ.เอก ครับผม สวัสดีครับ เป็นจังใด ได้พักผ่อนบ่น้อ น้อ ว่าแม่นโทรศัพท์เอฟซีเข้าจนสายไหม้พุ้นบ่ ครับ ดีใจครับ ดีใจครับ แบบว่ามีความสุขกับการทำงาน ดีใจนำพ่อใหญ่แม่ใหญ่เพิ่นที่โชคเพิ่นหมานนำเนาะ เพิ่นอยากติดตาม ก็ถือว่าดีใจครับ ว่ามันการรบกวนนะครับ ค่ะ ค่ะ เข้าใจค่ะ เพราะว่า การรบกวนครับ เข้ามาเลยครับ เข้ามาเลย ดีใจ ยินดีต้อนรับท่านทุกคนนะครับเด้อ ที่ติดตาม ขอบคุณหลายๆ นะครับ ที่ติดตามผลงานเนาะ จ้า แม่น กะหลายๆ คนกะขอเข้าไลน์กลุ่ม ทางเพื่อนบ้านสาบนากะดึงเข้าอยู่เรื่อยค่ะ ถ้ามีมากะดึงเข้าเรื่อยๆ เนาะ กะตามที่ดวงสมพงษ์กัน ครับ จ้ะ ดีใจครับ ดีใจครับ ที่ติดตามเนาะ จ้ะ นั่นล่ะ คือว่ามีความปรารถนาดี อยากให้พ่อใหญ่แม่ใหญ่เพิ่นได้นำนะครับ ผู้เพิ่นติดตามมาก็ได้เนาะ แม่นค่ะ กะเฉพาะ จ้า กะคนที่ดวงสมพงษ์เนาะ ค่อยมีโชค บางคนก็ว่าแคปไว้แต่บ่ได้ซื้อจังซี้น่ะ มันก็คือหลายงวดติดล่ะ หลายท่านอยู่ครับว่าเบิ่งอยู่ แต่ว่าลืมเนี่ย แต่ผมเฮ็ดเองได้ ผมยังบ่ได้เนาะ ว่าจังซั่นล่ะ ผมก็บ่ตัดเนาะ ผมเล่นแต่สามตัว ก็จังซี่ล่ะ จักจังใดล่ะครับ จ้า ก็ตามดวง เนาะ แต่ว่า ตามเอฟซีก็ วาสนากัน เอฟซีไลน์มาหาหลายคนอยู่ว่า ออกฝั่งโขงมื้อวานนี่ก็ 506 ที่ให้ไทยมาต่องวด เพิ่นว่าผู้ลางคนเพิ่นฉลาดน่ะ เพิ่นกะ ครับ ก็เลยว่าเอาผู้ใดมีดวงสัมพันธ์กับ อ.เอก ก็ให้มีโชค กะคนที่มีดวงสัมพันธ์ก็ถือว่าเพิ่นก็มีโชคนำจังซี้เนาะ ครับ จ้า ก็ขอบบุญขอบคุณน้ำใจเอฟซีที่ส่งผ่านทางสาบนา ก็ส่งถึงมือ อ.เอก แล้วเด้อ ก็หลายผู้หลายคนเนาะ ส่งมา ครับผม จ้า ก็ขอบ ครับ ขอขอบคุณหลายๆ เด้อครับ พ่อใหญ่แม่ใหญ่เพิ่นที่ให้ความศรัทธาอยู่เนาะ จ้า ให้อยู่ดีมีแฮง ให้ร่ำๆ รวยๆ ไปนำกันเนาะครับ จ้า แม่นค่ะ มื้อนี้เฮาสิโค้งสุดท้ายติ อ.เอก คือตัดให้ล่างพร้อมแม่นบ่ ผมเบิ่งแล้วนั่น ผมก็บ่อยากถิ่มตัวเก่าเด้อ แต่ว่าคันสมมุติว่าบ่เบิ้ลมันสิเป็นตัวนี้ครับนะ เด้อครับ จ้า ก็ตัวเก่า แต่ว่าตัวเก่าแต่ก็คือว่าอยากจัดให้มันถืกตำแหน่งมัน 10 หน่วย ร้อย จังซี้เนาะครับเนาะ ค่ะ หลัก 10 หลักร้อย หลักหน่วยก็ว่าไปนะครับ จ้า ว่ามันสิเป็นตามหลักของมันนะครับ ก็เลยจัดให้ ครับ อาจสิได้ตัวตรงเนาะครับเนาะ คืออาจจะได้สาม ถ้าผู้คนเล่นบ่เป็น คนก็สิไปโต๊ดว่าจังซี้ มันก็สิได้น้อยลง คันแม่นเฮ็ดเอาตัวตรงให้เพิ่น เพิ่นอาจสิได้เพิ่มขึ้น ว่าจังซี้เนาะครับ ค่ะ ก็คือว่า ว่าผมตัดสินใจบ่พลาด จังใดก็อย่าลืมชุดเก่าเด้อครับเด้อ จ้า สาบนาก็คิดอยู่ ครับ ชุดเก่านี่อย่าทิ้งเด้อ คันได้ชุดใหม่มาก็อย่าทิ้งชุดเก่า เพราะมันเป็นเลขตัวเดียวกันนั่นล่ะ ครับ เป็นเลขตัวเดียวกัน เพราะว่าพ่อค้าเนาะ พ่อค้าอันพุ่มพวงเพิ่นเอาไปเสี่ยงเบิ่งแล้ว เพิ่นได้ 500 ตัว ว่าหั่นก็ได้ เพิ่นได้ทั้งงวดผมละ งวดละ 400 500 อยู่เรื่อยดอก ป๊าด เพิ่นคือดวงดีแท้เนาะ เพิ่นว่าเพิ่นเอาไปเสี่ยงเบิ่งนะครับ จ้า เพิ่นละว่าเพิ่นฝันดี สองสามคนเด้เว้าสู่ผมฟังว่าฝันดี เพิ่นเอาไปเสี่ยงเบิ่ง เพิ่นก็ว่า อู้ มาได้ 00 เพิ่นก็ได้ 600 เพิ่นว่ามาได้ เอ้า เอาครับ ก็อยู่ในนี่ล่ะ ผมว่า แต่ว่าผมก็บ่ฮู้ดอกว่าสิออกตัวใดเนาะ แม่น เพราะว่ามันมีอันอยู่ในนี่ล่ะ แต่อย่าถิ่มอย่าปา ส่วนมากมันสิเข้าตั้งแต่ต่องวดเด้เนาะ พูดถึงว่าน่ะ ครับ สามงวดติดน่ะ ครับ จ้า เกิดว่าผมฟันพลาดว่าตัวนี้สิเป็นตัวตรง อาจสิบ่แม่นก็ได้เนาะ จ้า จ้า อันนี้ชุดนี้คือชุดโค้งสุดท้ายแล้วแม่นบ่ ที่สิให้นี่ ชุดโค้งสุดท้ายครับว่า ชอบโดยส่วนตัวว่าชอบไป คันว่าซั่นเนาะ จ้า คันว่าชอบไปชอบมัน หรือสิว่าจังใดเนาะ แต่ว่าชอบส่วนตัวหรือว่าการพิจารณาของผมว่ามันมาตัวนี้ดอก แม่น มันสิแม่นหรือบ่แม่นเนาะ คืออัน 876 ที่ผมฟันไปคักๆ ตัวเดียว แม่น มันยังออก 867 ออกตัวกลับเนาะครับเนาะ แม่น แม่นค่ะ อ๋อ จ้า อย่าชะล่าใจ อย่าค่อยไปนำผมคักหลาย แต่ว่านั่นล่ะ แต่ว่าก็บ่น่าหลุดนะครับ อยู่ในนี่ จ้า ชุดเก่าชุดหลังก็เบิ่งเอานะครับเนาะ อยู่ในนี่ล่ะครับ จ้า ชุดที่สิให้มานี่ 650 นี่แม่นบ่ แม่นครับ ว่าแม่นตัวเต็งมันล่ะครับ ว่ามันตัวเต็ง คือ ตรงๆ นะครับ อ๋อ ตรงๆ คือปักหลักให้เลยแม่นบ่ ครับ แต่ ก็นั่นล่ะครับ พิจารณาเบิ่ง คันมักก็ตามเนาะ จ้า ว่าซั่นล่ะ ค่ะ แล้วบัก แต่ว่าก็ 48 นี่ดีค่ะ ครับ อย่าถิ่มว่า ผมว่าก็เคยบอกไปว่ามันอาจสิออก เบิ้ลก็ได้นะครับ เบิ้ล 00 จังซี่ก็ได้นะครับ จ้า แล้วบัด 48 นี่เด้จ้า 48 นี่เลขล่างบ่ 48 นี่ คิดไว้โดนอยู่เด้ครับ ก็สิให้ 48 นี่ จ้า ทีแรกมันหลายอย่าง อันหลายอย่างมัน 480 อยู่บ่เนาะ อันนี้เว้าสู่กันฟังเด้อครับ จ้า เพราะว่ามันเฮ็ดพิจารณาไว้โดนแล้วนะ จ้า ทีแรกก็จับอยู่ 480 จับไปจับมา บ่แม่นดอก เอา 48 ลงไปทางลุ่มซะ ผมว่า นะครับ เออ ให้พิจารณาเอาเนาะครับเนาะ อันนี้ จ้า ก็บ่ฮู้คือกันนะครับ ถอดดวงดาวออกมาตามตำราโหราศาสตร์เนาะครับ ตามที่เหลียวเห็น ตามที่มองเบิ่ง จ้า นะครับ จ้า เนาะ ค่ะ คือคลิปนี้คือ 650 กับ 48 สองหาง แต่ว่าก็บ่ให้ทิ้งตัวเก่า ที่ปล่อยต่องวดก็คือ 506 560 006 และ 600 ห้ามทิ้งเนาะ ครับ อย่าถิ่มครับ แล้วก็สองตัวอย่าลืมนะครับ ตัดออกแน่ ตัดหน้าตัดหลัง ผมหลาย อย่าเฮ็ดคือผมหลาย ผมบ่ได้จักเทื่อดอก ผมบ่ตัดจักเทื่อ จ้า ให้ตัดเลนตัดหน้าตัดหลังเอา ครับ จ้า เลขก็บ่หลายหางดอก ก็อยู่ประมาณนี้ล่ะเนาะ เลขมีสามตัวเนาะครับ แม่นค่ะ คือสับจับกัน มี 0 นั่นล่ะบน จ้า ครับ มี 5 มี 6 มี 0 เลขสามตัว แต่ว่าจับไปจับมา ครับ ก็บ่แน่ อาจจะมาตัวเก่า 6006 อันนี้ก็บ่แน่นอน ทุกอย่างเป็นไปได้ เป็นไปได้เบิดครับ เป็นไปได้เบิดครับ จ้า จ้า ก็ถือว่าจวบซ้อมฟัง แต่ว่าถ้าย้าน FC ลืม บ่แน่ อาจจะมื้อสุดท้าย หรือว่ามื้อเลขออก หรือมอๆ จังใด เดี๋ยวสิโทรถาม อ.เอก อยู่เด้ ถ้าได้เว้ากันแลกเปลี่ยนความคิดจังซี่นะ ค่ะ FC เพิ่นลืม ครับ ครับ ได้ครับ ได้ครับ เนาะ ยินดีต้อนรับเด้อ ค่ะ ความคิดเห็นทุกแนวทางเด้อครับ มีหยังก็คุยกันได้เด้อครับ ในไลน์กลุ่ม แม่น มีความคิดเห็นแตกต่างก็ จ้า สามารถคุย กันได้ครับ ในกลุ่มเด้อ ค่ะ บ่มีปัญหาครับ จ้า คุยกันได้เนาะ เป็นพี่เป็นน้อง เป็นครอบครัว เป็น ครับ คือว่าครอบครัวนั่นแหละค่ะ เพราะว่ามักแต่เลข ซื่อๆ ครับ แบ่งปันแนวทางกันให้ จ้า ร่ำๆ รวยๆ นั่นแหละครับ ความปรารถนาดีก็มีส่ำนั่นแหละครับ แม่นค่ะ เอา จังใดก็เนาะค่ะ ก็ถือว่าคลิปนี้ก็จอบเบิ่งเนาะ วิเคราะห์ ครับ ให้ฟัง แล้วก็รอโค้งสุดท้าย เดี๋ยวสาบานาจะเอามาย้อนให้ฟังว่าเป็นจังใดมาจังใดเกี่ยวกับตัวเลขเนาะจ้าเนาะ ครับผม ค่ะ ค่ะ ขอบคุณหลายๆ อ.เอก งวดนี้ให้สามตัวแตกเด้อจ้า โอ้ย สาธุ สาธุ ให้พ่อใหญ่แม่ใหญ่เพิ่นได้นำแน่เด้อ ค่ะ ค่ะ ขอบคุณค่ะ สวัสดีจ้า ครับ สวัสดีครับ ค่ะ เดี๋ยวสาบานาจะทวนตัวเลขโค้งสุดท้ายทาง อ.เอก ที่เพิ่นเว้าสู่ฟังในคลิปเนาะ ถ้าเป็นผู้ใดบ่เข้าใจ เดี๋ยวจะทวนให้ฟังจ้ะ เพิ่นอยากให้ FC ถืกสามตัวตรง เพิ่นเลยจับให้หางเดียว เพิ่นวิเคราะห์แล้ว จับหลักให้แล้วคือ 650 คืออยากให้ถืกตรงๆ แต่ว่าเนาะค่ะ ให้ตัดเล่นนำเด้อค่ะ สำหรับ 48 นี่ให้เป็นเลขล่าง แต่ว่าสาบานาว่าต่อยบนต่อยล่างไว้นำก็ได้จ้ะ เนาะค่ะเนาะ เพราะว่าทุกอย่างไม่แน่นอน คืองวดที่ออก 41 กับ 64 น่ะค่ะ แตกทั้งบนทั้งล่างจ้ะ งวดสองงวดที่แล้วค่ะ ก็ถือว่าเข้าของเพิ่น แต่อย่าทิ้งอย่าปะตัวเลขที่เพิ่นให้ต่องวดเด้อจ้ะ เดี๋ยวสาบานาจะทวนให้ฟังจ้ะ ค่ะ สำหรับเลขที่เพิ่นให้คลิปแรกที่ต่องวดคือ 506 560 006 600 เลขมีแค่นี้ แต่เพิ่นจับกลับไปกลับมา เลขบ่หลายตัวพี่น้อง มีแค่สามตัวเนาะค่ะ คันผู้ใดทุนหลายแน่ก็จับไว้ทุกตัวจ้ะ แต่เพิ่นอยากให้ถืกสามตัวตรงๆ เพิ่นก็เลยมาฟันโค้งสุดท้ายคือ 650 แต่ทุกอย่างก็เป็นไปได้ค่ะ ตัดเล่น 0660 0550 5665 แล้วกะ 00 เลขตัดเล่นจะมีประมาณนี้ พี่น้องค่ะ กะพิจารณาเบิ่งเด้อจ้ะ กะสาบานาหยิบยกมาเป็นแค่แนวทาง ฟังที่ทาง อ.เอก เพิ่นวิเคราะห์เนาะค่ะ แต่ว่ากะขอให้มีบุญสัมพันธ์ มีโชคนำกันเนาะค่ะ เอา คลิปนี้กะฝากกดไลค์กดแชร์แหน่เด้อค่ะ เปิดค่าการมองเห็นจ้ะ คลิปนี้บ่เว้าหลายใหญ่ไป ขอให้พี่น้องแฟนช่อง FC สู่ผู้สู่คน เฮงๆ ปังๆ รวยๆ สู่ผู้สู่คน เงินไหลกองทองไหลเข้า คลิปนี้ไปแล้วจ้ะ สวัสดีค่ะ